ఎలా ఉన్నారు అందరూ? నేను చాలా బాగున్నానండి. వెల్కమ్ బ్యాక్ టు చిట్టి కబుర్లు. సో ఈరోజు నేను మీతోటి సమ్మర్ లో తీసుకోవాల్సిన డ్రింక్స్ గురించి షేర్ చేసుకుందాం అనుకుంటున్నాను. సో సమ్మర్ చూస్తూనే ఉన్నారు, ఎండలు చాలా బాగా చాలా ఇబ్బంది పెడుతున్నాయి ఎండలు. సో ఇంత హీట్ని మనము తట్టుకోవాలంటే మనం డిహైడ్రేషన్కి గురి కాకుండా ఉండాలంటే మంచి డ్రింక్స్ తాగడం, లేకపోతే వాటర్ అనేది ఎక్కువ తీసుకోవాలండి. అప్పుడే మనము మన బాడీలో ఉన్న ఫ్లూయిడ్స్ అనేటివి మెయింటైన్ చేయగలుగుతాం అన్నమాట. సో అదే నేను కిడ్స్కి, ఇంకా చిన్న 6 months బేబీస్కి, 1 to 2 years పిల్లలకి ఎలాంటి డ్రింక్స్ తాపాలి, అలాగే మన పెద్దవాళ్ళు కూడా ఎలాంటి డ్రింక్స్ తాగితే ఈ సమ్మర్లో బెటర్ అనేది ఈరోజు నేను మీతోటి షేర్ చేసుకోబోతున్నాను. అయితే ఫస్ట్ ఆఫ్ ఆల్ అండి, ఏ డ్రింక్ అయినా సరే, ఏదైనా మనం ప్రిపేర్ చేసే ముందు ఫ్రెష్ ఇంగ్రీడియంట్స్ అనేటివి తీసుకోండి అనమాట. సో పాతవి లేకపోతే ఫ్రిడ్జ్లో ఎప్పటి నుంచో పెట్టినవి మాత్రం అస్సలు తీసుకోకండి. అలాగే ఏ జ్యూస్లోనైనా సరే మనం వాటర్ యూజ్ చేస్తాం కదా, ఆ వాటర్ అనేటివి బాయిల్ చేసుకొని అవి చల్లారినాక ఆ వాటర్ అనేటివి యూజ్ చేయండి. అలాగే మెయిన్ ఫస్ట్ నేను ఏదైనా చెప్తానంటే ఫస్ట్ వాటర్ అండి. మనం మామూలుగా అయితే ఒక 1 లీటర్ వాటర్ తాగమని చెప్తుంటారు అందరూ. సమ్మర్లో మాత్రం కనీసం ఒక 3 liters వాటర్ అయినా మనం తీసుకోవాలన్నమాట. సో ఇప్పుడు కిడ్సే కానీ మన పెద్దవాళ్ళే కానీ అందరు ఇప్పుడు బయటకు వెళ్ళాల్సి వస్తుంది. ఇంకా కరోనా టైంలో బయటకు వెళ్ళొద్దన్నా కూడా పిల్లలు వినకుండా ఆడుకోవడం లాంటివి చేస్తుంటారు. సో ఇంట్లో ఉన్నా కూడా మనం ఆ హీట్ని తట్టుకోలేక మనము డిహైడ్రేషన్ కానీ గురి అవుతుంటారంట. పిల్లలు ఇంకెక్కువ దీనికి ఎఫెక్ట్ అవుతారు. సో వాళ్ళు అలా కాకుండా వాళ్ళకి ఎప్పటికప్పుడు మీరు వాటర్ అందించడం, లేకపోతే వాటర్ తాగని పిల్లలకి కొంచెం జ్యూసెస్ లాంటివి చేసి ఇవ్వడం వల్ల వాళ్ళకి ఈ డిహైడ్రేషన్ నుంచి మనం కాపాడుకోవచ్చు. అలాగే వాళ్ళ ఇమ్యూనిటీ సిస్టమ్ని కూడా మనం బూస్ట్ చేయొచ్చు అనమాట. అదే బయట దొరికే జ్యూస్లలో కొంచెం ఏమంటారు కార్బోనేట్స్, ప్రిజర్వేటివ్స్ అని యాడ్ చేస్తారు అన్నమాట. సో దానివల్ల మనం ఇమ్యూనిటీని పెంచలేము, అలాగే మనం ఆరోగ్యం కూడా దెబ్బతింటుంది. సో ఇంట్లోనే ఫ్రెష్గా చేసుకొని మనం హెల్త్ని కాపాడుకోవచ్చు, అలాగే మన ఇమ్యూనిటీ సిస్టమ్ని కూడా మనం బాగుపరచుకోవచ్చు అనమాట. సో ఫస్ట్ నేను చెప్పేది వాటర్ అనమాట. ఫస్ట్ వాటర్ 3 liters వాటర్ ఖచ్చితంగా తీసుకోండి. దాహం అయ్యే వరకు మీరు చూసుకోకండి, దాహం కాకముందుకే మీరు వాటర్ అనేది తీసుకోండి. అలాగే సెకండ్ అండి, 6 months ప్లస్ బేబీస్కి అయితే 6 months వరకు అయితే బేబీస్కి ఒక పాలు సరిపోతాయి. 6 months తర్వాత పిల్లలకి మనము వాటర్ స్టార్ట్ చేస్తాం కాబట్టి సో ఈ ఎండాకాలంలో బార్లీ వాటర్ అనేది ఇస్తే చాలా మంచిదండి. సో నైట్ అంతా బార్లీ గింజల్ని మంచినీళ్ళలో నానబెట్టి నెక్స్ట్ డే దాన్ని ప్రెషర్ కుక్కర్లో ఉడికించుకొని ఆ వాటర్ని పిల్లలకి 2-3 స్పూన్స్ మధ్య మధ్యలో గ్యాప్ ఇస్తూ 2-3 స్పూన్స్ అలా ఇస్తుంటే పిల్లలకి మంచి న్యూట్రియన్స్, ఇంకా అందులో ఐరన్ కూడా ఉంటుంది అనమాట. సో మంచి న్యూట్రియన్స్ అందుతాయి. అలాగే బార్లీ పిల్లలకి చలువ చేస్తుంది అనమాట. సో వేడిని తగ్గిస్తుంది, అలాగే వాళ్ళకి ఎనర్జీ కూడా ఇస్తుంది అనమాట. సో ఇది 6 to 8 months బేబీస్, లేకపోతే పెద్ద పిల్లలు 1 year బేబీస్ కూడా తీసుకోవచ్చు అనమాట బార్లీ గింజలు. అలాగే సీజన్లో ఉండే ఫ్రూట్స్ని కూడా, ఈ సీజన్లో దొరికే ఫ్రూట్స్ని కూడా మనం పిల్లలకి ఇస్తూ ఉండాలంట. ఈ సీజన్లో మనకు పొమోగ్రానేట్, వాటర్ మిలన్, కర్బూజా, గ్రేప్స్ ఇలాంటివి ఫ్రూట్స్ చాలా దొరుకుతాయి. సో చిన్న పిల్లలకైతే వాటిని కొంచెం జ్యూస్ లాగా చేసి అప్పుడప్పుడు 2 spoons 3 spoons ఇట్లా 8 months బేబీస్కి, 7 months బేబీస్కి అయితే 2 spoons 3 spoons ఇట్లా జ్యూస్ లాగా చేసి వాళ్ళకి ఇస్తూ ఉండాలన్నమాట. సో వాళ్ళ డిహైడ్రేషన్ కాకుండా ఉంటుంది. అదే 1 to 2 year బేబీస్ లేదా 2 to 3 years బేబీస్కి ఏంటంటే డైరెక్ట్ ఫ్రూట్స్ ఇవ్వడానికి ట్రై చేయండి. వాటర్ మిలన్ పీసెస్ లాగా కట్ చేసి, కర్బూజన్ పీసెస్ లాగా కట్ చేసి వాళ్ళకి ఇస్తుంటే మనం వాటర్, సో ఏమన్నా కర్బూజలోనైనా వాటర్ మిలన్లోనైనా వాటర్ కంటెంట్ ఎక్కువ ఉంటుంది కాబట్టి ఆ విధంగా వాళ్ళని మనము డిహైడ్రేట్ కాకుండా చూసుకోవచ్చు అనమాట. సో థర్డ్ వన్ వచ్చేసి, ఇప్పుడు సెకండ్ వన్ మనం ఫ్రూట్స్ తీసుకున్నాం కదా, సీజనల్గా ఫ్రూట్స్. సో సీజనల్ దొరికే ఫ్రూట్స్ అని తీసుకోవాలి. థర్డ్ వచ్చేసి ఏంటంటే సగ్గు బియ్యం, సాబుదానా అండి. సాబుదానా కూడా పిల్లలకి చాలా మంచిది, అది బాగా చలువ చేస్తుంది, అలాగే ఇన్స్టాంట్ ఎనర్జీ ఇస్తుంది అనమాట. మన ఎనర్జీ లెవెల్ని బూస్ట్ చేస్తుంది. అలాగే దాంట్లో ఉండే కార్బోహైడ్రేట్స్ వల్ల కూడా పిల్లలకి చాలా హెల్త్కి చాలా మంచిది అనమాట. సో పిల్లలకే కాదు పెద్దవాళ్ళకి కూడా ఇది హీట్ అనేది తగ్గిస్తుందన్నమాట. అలా కూడా చలువ చేస్తే వాళ్ళకు కూడా ఎనర్జీని బూస్ట్ చేస్తుంది. సో సగ్గు బియ్యాన్ని సాబుదానాన్ని ఒక నైట్ అంతా నానబెట్టి నెక్స్ట్ డే దాన్ని ఒక జావలాగా చేసుకొని, ఒకవేళ జావలాగా తినలేని వాళ్ళు స్వీట్ లాగా తయారు చేసుకొని స్వీట్ లాగా కూడా తినొచ్చు అనమాట. సో ఈ విధంగా మీరు సాబుదానే తీసుకోండి. ఇది కూడా 2 to 3 years పిల్లలకి, 1 year పిల్లలకి వాళ్ళు జావలాగా తాగితే జావలాగా, లేకపోతే స్వీట్ లాగా చేసి ఇవ్వండి. పెద్దవాళ్ళు కూడా తీసుకోవచ్చండి. ఇది చాలా హెల్త్కి చాలా బెనిఫిట్స్ ఇస్తుంది.
అలాగే ఫోర్త్ వన్ వచ్చేసి మజ్జిగ అండి. సో మజ్జిగ అయితే చాలామంది సమ్మర్లో తీసుకుంటుంటారు. మజ్జిగలో మంచి బ్యాక్టీరియా ఉంటుందన్నమాట. సో అది డైజెషన్కి హెల్ప్ చేస్తుంది. అలాగే మజ్జిగ కూడా చాలా చలువ అనమాట. ఎండాకాలంలో మన వేడిని తగ్గించి పిల్లల కడుపును చల్లగా ఉంచేటట్టు చూస్తానమాట. సో మజ్జిగను కూడా పిల్లలు తాగితే పిల్లలకు కూడా మజ్జిగ ఇవ్వండి. సో అందుకే 6 months బేబీస్ నుంచి పెరుగు అలవాటు చేయాలి. సో పెరుగు అలవాటు చేస్తే ఒక 1 year తర్వాత ఈ మజ్జిగను కూడా పిల్లలు మంచిగా అలవాటు చేసుకుంటారు అనమాట. సో ఇప్పుడు మీరు అలవాటు చేయకపోతే తర్వాత పెద్ద అయినాక పిల్లలు మజ్జిగ కూడా ఇష్టపడరు అనమాట. సో పెద్దవాళ్ళైనా సరే ఇక పిల్లలైనా సరే మజ్జిగను మంచిగా తాగొచ్చు అనమాట. అది డైజెషన్కి చాలా హెల్ప్ చేస్తుంది. సో 5th వన్ వచ్చేసి కొబ్బరి నీళ్ళు అండి. సో కొబ్బరి నీళ్ళు మంచి ఏమంటారు చాలా విటమిన్స్ ఉంటాయి అన్నమాట కొబ్బరి నీళ్ళలో. అది కూడా డైజెషన్కి హెల్ప్ చేస్తుంది కొబ్బరి నీళ్ళు. అలాగే అది కిడ్నీస్ని ప్యూరిఫై చేస్తుంది అనమాట. అలాగే మన హెల్త్ ఏమంటారు జుట్టుకు కూడా చాలా హెల్ప్ చేస్తుంది అనమాట. అది రూట్స్ని మంచిగా ఇంప్రూవ్ చేసి సెల్స్ని ఇంప్రూవ్ చేసి జుట్టు పెరగడానికి కూడా కొబ్బరి నీళ్ళు చాలా యూస్ఫుల్ అనమాట. కొబ్బరి నీళ్ళలో కూడా మంచి విటమిన్స్ ఉంటాయి. అది కూడా బాడీకి చల్లదనాన్ని ఇస్తుంటాయి. ఇన్స్టంట్ ఎనర్జీని కొబ్బరి నీళ్ళు ఇస్తాయి. సో కొబ్బరి నీళ్ళు చాలా మంచివండి. అది చిన్న పిల్లలకు కూడా 7 months 8 months బేబీస్ కూడా ఒక 2 spoons 3 spoons లాంటివి ఇస్తుండాలి. ఇంకా 1 year బేబీస్కి అయితే వాళ్ళు ఒక చిన్న గ్లాస్ అంతా కొబ్బరి నీళ్ళు ఇవ్వడానికి ట్రై చేయండి. వాళ్ళకు అలవాటు చేయండి కొబ్బరి నీళ్ళు. ఇంకా కొబ్బరి నీళ్ళు అయితే పెద్దవాళ్ళు కూడా తీసుకోవచ్చండి. సో కొబ్బరి నీళ్ళు తర్వాత వచ్చేసి ఆరెంజ్ జ్యూస్ అండి. ఆరెంజ్ జ్యూస్లో విటమిన్ సి ఉంటుంది. ఇన్స్టాంట్ ఎనర్జీ అనేది మీకు ఇస్తుంది అనమాట. అలాగే బాడీని కూడా కూల్ చేస్తుంది. సో ఆరెంజ్ జ్యూస్. తర్వాత లెమన్ జ్యూస్ అండి. లెమన్ జ్యూస్ని మామూలుగా ఇట్లా ఇంట్లో అయితే షర్బత్ లాగా చేసుకుంటారు చాలామంది. చక్కెర వేసి నిమ్మకాయ పిండి వాటర్లో దాన్ని షర్బత్ లాగా చేసుకుంటారు. సో ఒకవేళ చక్కెర ఇష్టం లేని వాళ్ళు హనీని వేసుకొని నిమ్మకాయ రసం కూడా తీసుకోవచ్చు అనమాట. నిమ్మకాయ రసం కూడా విటమిన్ సి ఉంటుందని నిమ్మకాయ రసం కూడా ఇమ్యూనిటీని బూస్ట్ చేస్తుంది. అలాగే చాలా హెల్త్కి మంచిది. ఈ ఎండాకాలంలో మనకు వెళ్ళిపోయిన ఫ్లూయిడ్స్ అన్నిటిని ఈ నిమ్మకాయ రసం అనేది తీసుకోవడం వల్ల మనకి మళ్ళీ ఫ్లూయిడ్స్ని మనం రీస్టోర్ చేసుకోవచ్చు అనమాట. సో ఆరెంజ్ జ్యూస్. సో ఇవన్నీ ఇలా కొన్ని మీరు తీసుకోండి. ఇంకొకటి ఏంటంటే చిన్న పిల్లలకు 6 months నుంచి 8 months పిల్లలకి ఈ ఖర్జూరం పండ్లు ఉంటాయి కదండి. ఖర్జూరం పండ్లని ఒక నైట్ అంతా నానబెట్టి వాటిని నైట్ అంతా నానబెట్టినాక అదే వాటర్తోని మిక్సీలో వేస్తే పొద్దున్న మిక్సీలో వేస్తే ఒక మంచి వాటర్ లాగా ఫామ్ అవుతుంది అనమాట. సో ఆ వాటర్ని కూడా పిల్లలకి ఇవ్వడం వల్ల పిల్లలకి చల్లదనము అలాగే మంచి న్యూట్రియంట్స్ అనేవి అందుతాయి అనమాట. అది మన టమ్మీని కూల్ చేస్తుంది. అలాగే ఖర్జూరంలో చాలా మంచి న్యూట్రియంట్స్ ఉంటాయండి. అలా ఇమ్యూనిటీ సిస్టమ్ కూడా బూస్ట్ చేస్తుందన్నమాట. సో ఇది ఓన్లీ 8 months 9 months బేబీసే కాదు, పెద్దవాళ్ళు కూడా తీసుకోవచ్చు, కిడ్స్ కూడా తీసుకోవచ్చు అనమాట. సో ఖర్జూరంలో చాలా మంచి విటమిన్స్ న్యూట్రియంట్స్ ఐరన్ కూడా ఉంటుంది అనమాట. సో ఖర్జూరాన్ని ఒక రోజు నానబెట్టి దాని మీరు మిక్సీలో వేసి తీసుకోవచ్చు అనమాట అలా. సో ఇవ్వండి మనం తీసుకునే డ్రింక్స్. అలాగే కుకుంబర్ జ్యూస్ అండి. కుకుంబర్ అంటే తెలుసు అందరికి కీర. ఈ సీజన్లో దొరికేది కీర. సో కీరను కూడా పిల్లలకి జ్యూస్ లాగా చేసి ఇవ్వండి. లేకపోతే పెద్దవాళ్ళైతే అలా డైరెక్ట్ తినేసేయండి. దాని మీద కొంచెం అంత సాల్ట్ కానీ లేకపోతే రాక్ సాల్ట్ లాంటిది వేసుకొని తినేయచ్చు. లేకపోతే చాట్ మసాలా లాంటిది వేసుకొని కూడా తినేయచ్చు అనమాట. సో అది కూడా మనకి మన బాడీలో ఉన్న ఫ్లూయిడ్స్ని రీస్టోర్ చేస్తుంది అనమాట. సో డ్రింక్స్ కాకుండా మనం ఫుడ్ పరంగా ఏం తీసుకోవచ్చు అంటే పెద్దవాళ్ళైతే సోరకాయని అదే ఆనంకాయ అంటారండి మా దగ్గర అయితే. సో ఆనంకాయలలో 90% వరకు వాటర్ ఉంటుంది. సో ఆనంకాయ కర్రీని చేసుకోనికి ట్రై చేయండి మ్యాక్సిమం. సో అలాగే చారులు తీసుకోనికి ట్రై చేయండి. ఇంకా పిల్లలకైతే పెసరపప్పుతో చేసిన చారు అనేది ఇవ్వండి అనమాట. పెసరపప్పు మీకు నేను ఇంతకుముందు వీడియోలో కూడా నేను మీతో షేర్ చేసుకున్నాను. పెసరపప్పు బాడీకి చల్లదనాన్ని ఇస్తుంది అనమాట. అలాగే ప్రోటీన్స్ కూడా ఉంటాయి. సో చిన్నపిల్లలకి పెసరపప్పుని ఇవ్వడం వల్ల వాళ్ళకి బాడీకి అనేది చల్లదనం వస్తుంది. అలాగే విటమిన్స్ వస్తాయి, ప్రోటీన్స్ కూడా వస్తాయి. సో పిల్లలకి బాగా హీట్ ఉన్న వాళ్ళు వేరే కర్రీస్ లాంటివి పెట్టకుండా ఇలా పెసరపప్పు చేయడం వల్ల వాళ్ళకి మనం ఫుడ్ తినిపించిన వాళ్ళం అవుతాం, అలాగే బాడీకి చల్లగా ఉంచిన వాళ్ళం అవుతాం అనమాట. సో ఇవ్వండి నాకు తెలిసిన సమ్మర్ డ్రింక్స్. సో మీకు యూస్ఫుల్ అనుకుంటే లేకపోతే మీ ఫ్రెండ్స్కి కానీ మీ రిలేటివ్స్ కానీ ఎవరికైనా యూస్ఫుల్ అనుకుంటే నా వీడియోని వాళ్ళకి షేర్ చేయండి. నా వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. నా మరిన్ని అప్డేట్స్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.